ఇది మైక్రోవేవ్ అండి. ఇది మైక్రోవేవ్ అనేది దీంట్లో గ్లాస్ అనేది రిప్లేస్మెంట్ అవుతుంది. దీంట్లో మనకు ఈ ఒకవేళ డోర్ గ్లాస్ పగిలిపోయినా రిప్లేస్మెంట్ అవుతుంది. ఇగో ఇది టచ్ ప్యాడ్ అండి. టచ్ ప్యాడ్ బటన్ సిస్టమ్ అవుతుంది, లేదంటే టచ్ ప్యాడ్ రిప్లేస్మెంట్ చేయమంటే టచ్ ప్యాడ్ కూడా రిప్లేస్మెంట్ అవుతుంది. ఇగో దీంట్లో హీటింగ్ మ్యాగ్నెటర్ ఉంటాయండి బ్యాక్ సైడ్ లో, అది ఓన్లీ రిప్లేస్ అవుతుంది, రిపేర్ కాదు. ఫ్యాన్ మోటార్ ఉంటుంది, ఫ్యాన్ మోటార్ ఓన్లీ రిప్లేస్మెంట్ అవుతుంది. ఇది మైక్రోవేవ్ లో ట్రాన్స్ఫార్మర్ ఉంటుంది, ఓన్లీ రిప్లేస్ అవుతుంది, రిపేర్ కాదండి. ఇది మాది వీటికి సంబంధించిన సర్వీస్, డోర్ స్టెప్ సర్వీస్ అండి మాది. ఏపీలో హైదరాబాద్ లో ఎక్కడ ఉన్నా మేము సర్వీస్ ఇస్తాం.